ต้มเส้นเด้อพี่น้อง บั้นเดิกเที่ยงคืนแล้ว แต่ว่าก็ตื่นมากินเด้อ ต้มเส้นข้าวเปียก หรือว่าเส้นก๋วยจั๊บญวน มื้อนี้บ่มีเนื้อเด้อพี่น้อง เพราะว่ามื้อนี้ข้อยบ่ได้เอาเนื้อออก เพราะว่ามื้อเช้าเอาปลาออก กินทอดปลา มื้อนี้ก็เลยบ่มีเนื้อ สิใส่ไข่ก็คือสิบ่ใส่ดอก ใส่ไข่บ่ค่อยมักปานใด มื้อนี้ก็เลยแบบว่าต้มใส่ไส้กรอก แล้วก็ต้มใส่หน่อไม้ฝรั่ง หอมห่วยๆ เลยพี่น้อง มาเด้อ มากินนำกันเด้อ นี่ มา มา ผู้ใดจะกินนำกัน ซีฟอกซีฟู้ดก็บ่ใส่ กุ้งก็ค้านแกะ กุ้งก็คือสิบ่ใส่ดอก กุ้งก็ได้นะ กินส่ำนี้ก็แซ่บแล้วพี่น้อง หอมห่วยๆ อยู่เด้อมื้อนี้เด้อ มา มา ผู้ใดจะกินนำกัน บั้นเดิกเด้อนี่เด้อ เส้นค่อนข้างจะเส้นใหญ่ เส้นมื้อนี้ก็ได้ พุ้นนะ หอมห่วยๆ เลยพี่น้อง พุ้น ฟังเสียงความแซ่บ สุกแล้ว มากินแซ่บๆ นำกันพี่น้อง ป๊าดติโท บั้นเดิกเด้อนี่เด้อ เดิกบ่เดิกก็บ่สนแล้ว มื้อนี้นะ หิว หมดมื้อกินข้าวคาบเดียว กินข้าวรอบเดียวพี่น้อง มา มา มาซดน้ำฮ้อนๆ นำกัน นี่ละ โอ้ย หอมห่วยๆ มาเด้อ มาเด้อ มาซดน้ำฮ้อนๆ นำกันเด้อพี่น้องเด้อ ตาแซ่บคัก